নমস্কার। জাস নিউজ 20, বারো জেএস পৌ পেজ, বারো প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত আজিকা বিশেষ ভিডিও। আসামে বিএমডিসি এগো বিষ্ণুপ্রিয়া মণিপুরীর কা আশীর্বাদহান না অভিশাপহান? এহান ডাঙর প্রশ্ন। বিএমডিসিগো যেবাকা ফরমেশন অইল, উপেইত্তই কালা অধ্যায় আহান আরম্ভ অসে। বিএমডিসিগো ফরমেশনর লগে লগেই কেবিএ দুহানা করানি আছিল। ঔগো পীযূষ রঞ্জন সিংহ, গুয়াহাটি, অরিজিনাল ঘর ভগতপুর। তা কেবিএ করেছিলতাই চন্দ্রকান্ত সিংহ, আইআরএস, আশ্রম রোড, আরাক আগো ইলতাই প্রদীপ সিংহ মরগজ, যেবাকা বিএমডিসিগো ফরমেশনর ঠিক আগে জন্মলাভ। পয়লা দুহান কেবিএ আছিল। পিছেদেই ফরমেশনর ঠিক আগ মুহূর্তে মহাসভার বারো সমাজসেবীর 17গর গজে কেস করেছিলা রবিশঙ্করর মারফতে। ঔ 17গর কেসর ভিতরেও মোর নাঙহান জড়িত আছে 16 নম্বর লিস্টে, প্রদীপ সিংহ। ঔবাকাত্তই মহাসভার কালা অধ্যায় আহান আরম্ভ অসে, সমাজ দ্বিখণ্ডিত। ঔ কালা অধ্যায়র বিষ মহাসভার ভিতরে এবাকা পর্যন্ত আছে। যদিও বাহিরেত্ত দেখিয়া মহাসভা গ্রুপ আহানর ভিতরে এক, কিন্তু আদৌ এক নাগই। ঔ হবানি বিষ এবাকা পর্যন্ত চলিয়া আছে, যেহান দেবেন গ্রুপর গজে, 17গর গজে যে কেস অসিল, ঔ কালা অধ্যায়হান ইতিহাস কুম্বাকাও পাহুরে নুয়ারতাই। ঔ কালা অধ্যায় যেহান রচিত বা যেতাই হংকরেছিলা, ঔতার কর্মফল আহির মুঙে আমি দেহিয়া এবং মি দেহুরি, এগত্ত কোনোগো বঞ্চিত নাসি ঔ কালা অধ্যায় অধ্যয়ন করে। ঔ মানু যেগই করেছিল, ঔগতে অকালে মৃত্যুবরণ অয়, খুব লাঞ্ছনা এবং জর্জরিত অবস্থায় তার শেষ পরিণত অসে। বাকি তারতা আমি পরিণতিহান আমি আহির মুঙে দেহিয়া। এহান যেগই এসাদে কৌশলীগত করিয়া যে পানার এসাদে অ্যাচিভ করানির যদি মনোবৃত্তি থাক, ঔ ফলহান কোনোদিন সমাজর কা হবা না। আজি ঔগর নেতৃত্বে, বিএমডিসির নেতৃত্বে গাড়ি ফাইন্যান্স সরকেসে 17গর গজে অসিল এনআই অ্যাক্টের কেস। ও এনআই অ্যাক্টে বহুত গরতা এবাকাও ওয়ারেন্ট, নন বেইলেবল ওয়ারেন্ট নিকুলেছে এবং অনেকগর কেস পেন্ডিং, অনেকগো নিজস্ব হাব্বিতা দিয়া জলাঞ্জলি দিয়া কোনো রকম মুক্ত অসি। মি ঔসাদে আগো আহির মুঙে মি এক্সাম্পলহানে দেহা করি গাড়ি ফাইন্যান্স করিয়া আগো ইলতাই দিলীপ সিনহা। আর আগো মোর আহির মুঙে মি নিজে করেছিলু, নিজেও গাড়ি ফাইন্যান্সর পয়সা আনি বর্তে বর্তে লমকরলো। খুদ ঔবাকার ভাইস প্রেসিডেন্ট বনবীর সিংহর তার পরিবারবর্গর নাঙে ঔ পয়সা আনি তা বিয়ার করতে অসে। এসাদে কালা অধ্যায় যে অসি, এহান আমি অস্বীকার করানির মতো নয়। এবং এবাকাও অর্ধনির্মিত, সম্পূর্ণভাবে হব্বা মন্দির আকেগি হংকরিয়া থসিলা, ঔ মন্দির উতারে বাগিয়া এগর মারফতে হংকরতাঙাই মারতে আধা কাঁচা অইয়া মন্দিরগর নেই, হুদ্দা রডহানি লাগিয়া জর্জরিত অইয়া আসি। ঔহান অর্থাৎ বরাক পার অঞ্চল আড্ডবলি গ্রামে, গাঙর ঔ মন্দিরগো। হব্বা অইয়া মন্দিরগরে বাগিয়া এগর ফান্ডলো হংকরতাঙাই মারতে যেতাই নেতৃত্ব নিয়া করেছিলা আস্তা এবাকা পর্যন্ত কোনো উপায়হীন মানু 15-20গো, কিন্তু এবাকা ঔতারে কোনো রকম সৎ এবং মহান ব্যক্তি আগো মাছুঘাটর শ্রী প্রণব সিনহা তার উদ্যোগ আহান নেসেগা ঔ মন্দিরগর কমসে কম নোয়া করে গজর জঙ্গার কাছে রড উগিলো যেগি সিলিং ইহান দেসি টিন লাগানি স্ট্রাকচারহান ঔহান পুনর্নির্মিত করে দেনার চেষ্টাহান করে। এবার গাঙ ঔহানাত কোনো মন্দির নেই, আসিল হবা মন্দিরগো বাগিয়া কথা। মাছুঘাটে বারো উইভিং সেন্টার আগো মাতিয়া পানি বুড়ার জাগা হংকরিয়া আধা কাঁচা করিয়া থসি, কোনো কামে ইউজ নাইয়া পড়িয়া আছে। এসাদে ঘটনা ইলতাই আহির মুঙে দেহা ঘটনা। বিগত দিনে এগত্ত যেহান সমাজে আশা করেছিলা পানার কা মাতিয়া, ঔহানাত্ত ঠিক ঔ আশা এবং আকাঙ্ক্ষা কোনোটাও পূরণ নাসে। আমি যদি খুব অনুধাবন করলে দেখতাঙাই, ফ্রুটফুল কিহান পাসি। অনেকগই গর্ব করিয়া মাত্তারা, আমারতা বিএমডিসিগো, আমার এই ডিমান্ডহান আমি পেইলাং। এও কিহান পেইলাহান? নিজেরে প্রশ্ন করানি থক। ইদানিং যেগো অসে, অনার দিনত্তই কেস যেতা এক্সিকিউটিভ মেম্বার যেতা মনোনীত অসিলা, ঔতার গজে পইলাই রীতা সিনহাই কেস আহান করল, গভর্নমেন্ট লগে মনোনীত অসিলা। রীতা সিনহা লমইতে লমইতে বারো আরাক এক্সিকিউটিভ মেম্বার রামকৃষ্ণ সিনহাই করল। পিছেদে আয়া শত আয়া করল। তিনগই করিয়া ঔগরে আতুরঘরে থসি। দুর্ভাগ্য, এতা সত্ত্বেও কোনো মেম্বার আগই রিজাইন নাদিসিলা, এক্সেপ্ট মি, প্রদীপ সিংহ। ঔবাকারে তার ইহান সব অবস্থাহান দেখিয়া ঔদিনে মি এ পথ ফামেত্ত এরা গেছে। আমি যদি খুব সূক্ষ্মভাবে চিন্তা করিয়া, মানু কর্মফলেত্ত কোনোগো মুক্ত নাইতা। যেতাই যেতাই এসাদে অসৎ উদ্দেশ্যলো যদি কোনো জিনিস আহান পানা মনিতা, অ্যাচিভমেন্ট, কিন্তু তা লাস্টিং না। আজি এহানও তাই আমার জ্বলন্তহান। আজিকার এ ভিডিওগো অধ্যায়, এ যে কালা অধ্যায়, ঔতার গজে বিশ্লেষণ হয়। ঔহানর পরিপ্রেক্ষিতে পিছেদে আয়া আমার ভিতরে মহাসভার আরাক কর্মী আগই, ভাইস প্রেসিডেন্ট আগই, আরাক সভাপতি আগো এবং জেনারেল সেক্রেটারি আগো লগে কেস করলো। লগে শত আসিলা। এই কেস উতাও যেহেতু কমপ্লেনেন্ট আগো মরিল এবং কমপ্লেনেন্টে কেস উহান না চালানির ফলে কেস উতা ড্রপ অসিল, গুয়াহাটিত পড়েছিল। এসাদে কালা অধ্যায়গো মাহি, কিন্তু ঔ হরপে নেউরে, ঔতাই বারো এবাকাও তুলিয়া আসি। তুলিয়া থাইলেও মনহানাত্তে ঔ কালা দাগ উতা থাইলহানতে এবাকাও সুস্থভাবে শেয়ার করে নোয়ারতা। এরে যে ধাপে ধাপে যে এরে যে ঘটনা ঘটিয়া যারগা মহাসভার ভিতরে, ঔ ফলহান, বিষ আজি এবাকা পর্যন্ত আছে এবং এবাকা পর্যন্ত ঔহানর রেজিস্ট্রেশন রিনিউ নাই, ঔতার গজে কেস আছে এবং চলেছে। এবাকাও আইনগতভাবে রেজিস্ট্রেশন মহাসভাহান কারাং এবাকা ডিক্লেয়ার নায়া আছে আসামর ক্ষেত্রে। আজিকার মোর ভিডিওগো ইলতাই, যেগই যেসাদে কর্ম করতারা বা সমাজ নিয়া যেগই খেলতারা বা যেগই উদ্দেশ্য খুব হবা না থাক, ঔগর ফল উহান হবা নাইতই, আউটপুট উহানও হবা নাইতই। আজি আমি আউটপুট উতা হাবি যদি পর্যালোচনা করিয়া আমি দেখিয়া জিরো। আজিকার মোর বিশ্লেষণর টপিক ইলতাই, আজি এ অর্গানাইজেশন এহান দ্বিখণ্ডিত মূল বীজবস্পগ রূপেই রচিত আছে। ঔ বীজবস্পর যেগই রচিত বা নাটক করেছিলা, ঔতা প্রতি পদক্ষেপে আমি যদি অনুধাবন করিয়া হাব্বি আহির মুঙে দেখিয়া কিসাদে ঔতা ফল উতা, হবা নেই কর্মর ফল উতা পেইতারা এবং উপভোগ করতারা। আজিকার মোর বিশ্লেষণ অর্থাৎ কর্মফলত্ত কোনোগো মুক্ত নাইতাই। হবা নেই কর্ম করলে ঔগর ফল ভোগ করতে পাইতে। প্রকৃতির বিচার। আমি সাধারণত জাতীয় স্বার্থে কর্ম করতে গেলেগা সৎ উদ্দেশ্য, সফল, কৌশলী বুদ্ধি যেপেই খেলিয়া কানানি, যেগি কৌশলী বুদ্ধি খেলেছিলা, বহুতগো ইহলোক ত্যাগ করলা এবং যার মৃত্যুকালে তানুর যেতা পরিণত অসিল, ঔতা ভাষায় প্রকাশ করির মতো নাগই। ধন্যবাদ।